죽겠다. 또 어김없이 너의 흔적이 나만 날 괴롭힌다. 죽겠다. 남대하듯이 돌아섰는데 왜 나는 괴로울까. 죽겠다 뮤직비디오 현장입니다. 초견할 줄 알아서 헤어짐에 대해 근데 널 잘못 섞어놔 버린다는 게 쉽지가 않네. 죽겠다라는 말을 이제 좀 일상생활에서 많은 분들이 자주 애용하시는 말이라고 생각을 하는데 거기서 이제 좀 영감을 받고 죽겠다라는 단어에 좀 초점을 많이 두시고 들으시면 좋을 것 같습니다. 바로 오요. 야, 절대 안 줄게요. 왜 좋네. 사랑을 했을 때는 조금은 차분하고 그런 스타일링이었다면 이번에 좀 메이크업이나 헤어나 좀 파격적으로 해보려고 시도를 했습니다. 독 색깔, 독 색깔. 맹독, 독. 포이즌. 많은 카메라가 저를 찍고 있군요. 참 부끄럽네요. 여성스럽게 보이냐? 죽겠다. 오, 해방감과 새로운 만남 뒤에 남는 건 허탈함만. 세상에 마이 게이트된 그녀의 존재 떼려야 뗄 수 없는 사이 떼버리니 무너졌네. 죽을 각오미 차지 못해서 죽겠네. 몰랐던 거라 헤어짐에. 저기 밑에서 제가 노래를 부르고 차트를 타고 있는 모습을 제가 위에서 이렇게 바라보고 한심한 한심한 놈 또 어김없이 너의 흔적이 나만을 괴롭힌다. 죽겠다. 춤을 너무 열심히 추는 바람에 지금 아픕니다. 아픕니까? 네, 굉장히 춤이 현란해요. 네. 일단 안무 되게 예뻤는데 그때는 좀 더 멋있는 것 같아요. 손이 포인트입니다 이거. 어쩌자고 그녀를 만났을까. 또 어쩌려고 이별을 택했을까. 죽을 만큼 사랑했나봐. 꺼진 붓이 다시 자오르나봐. 아 그러네. 아 그러네. 그러네. 너의 흔적이 나만을 괴롭힌다. 다음 뮤직비디오에서 만나요.